వానక్కం వనక్కం నమస్కారం నమస్కారం. వెల్కమ్ టు ఫైవ్ స్టేజ్ న్యూస్ అనాలిసిస్ బై డాక్టర్ కె రాజేష్ కుమార్, హైకోర్ట్ అడ్వకేట్. ఐఎమ్ రిక్వెస్టింగ్ ఆల్ ద వ్యూయర్స్ కైండ్లీ సబ్స్క్రైబ్ ద ఛానల్, లైక్ షేర్ అండ్ పుట్ ఇన్ యువర్ వాట్సాప్ స్టేటస్, యూనో షేర్ టు ఆల్ ఫైవ్ స్టేట్స్, తెలంగాణ, ఆంధ్రప్రదేశ్, తమిళనాడు, కర్ణాటక, కేరళ. దిస్ న్యూస్ అనాలిసిస్ విల్ డెఫినెట్లీ హెల్ప్ఫుల్ టు ఆల్ ద త్రీ కేటగిరీస్ ఆఫ్ లెజిస్లేటివ్స్, ఎగ్జిక్యూటివ్స్ అండ్ జుడిషియరీ. కమింగ్ టు లెజిస్లేటివ్స్, ప్రెసెంట్ పొలిటీషియన్స్ విల్ లెర్న్ ద what happening in the across five states in a quick 10 to 15 minutes news, and the executives, it will definitely current affairs topic will be benefited to the executives too. Yes, the in Vainath, the Narendra Modi finally, after nearly the 1 week, the Mr. Modi has reached the Kerala, the suffered area Vainath, from the landslides. And on other side, the Rahul Gandhi is asking the Narendra Modi ji to declare it's a national disaster. By declaring as a national disaster, the Kerala state will get a lot of funds, especially. Coming to CPIM with a campaign to reclaim, especially, and the hidden box exposes SEBI chief tries to Adani show shadow company, especially the SEBI chief, had got an allegations that she had cooperated to the Adanis to get the double of the assets, especially. And on the other side, Bangladesh's chief justice has resigned, and their disturbance again arising in the country of Bangladesh. 2.5-year-old girl died after chocolate due to some it has stuck in the mouth. Coming to the Karnataka, yes, today the Olympics is going to be end. By yesterday, the India got 6 medals. One is silver and remaining 5 are bronze. I am saying, since the starting of the Olympic, this is the worst performance which was recorded in participating Olympics by India. I am repeating again, India had performed the most worst, because India got 71st rank out of 84 ranks, and in remaining Olympics it got 46, 54 during the below 70, but the 71 is the largest rank that India got out of the all the nations, especially. But India's population is almost all equal to the China, the highest population, but the worst Indian Olympic record in this 2024. And we'll see the Nitu Ambani is trying to get the bid for 2036 Olympics. We'll wish to the India, we'll hope, we'll conduct the Olympic Games by increasing infrastructure sports, education, especially even in sports. And the congratulations to the one of the boxer, the wrestler, getting the bronze medal, especially. Coming to the Karnataka political news, ready to face all the complaints against me, Sidhu. I am afraid of, am I afraid of all this? Siddaramaiah says that he is ready to face all the, allegations with respect to the Hooda scam or different scams. News are coming into the Valmiki scam, especially coming into the Karnataka. Mysore Chalo Padyatra ends with huge convention. Vijayendra HDK hit back at every allegation of BJP, JDS, cops, Congress, Janandolan to take fight against the CM to logical end. BJP is trying to get disturb the Siddaramaiah, trying to create the disturbances in the Karnataka Congress. TB Dam, Puss Gate, Lux Cut, huge water to the river, especially in Karnataka. Let's give blood but don't leave the Bangladesh. The slogan is erupting in the state of in the country of Bangladesh. Yes, the Narendra Modi ji has going to visit the Vainas landslide area. On the other side, the Rahul Gandhi asking to declare it as a national disaster. Sharavati water to Bangalore, says by the survey, begins preparation to bring 40 TMC of water from Linganakkami to the sea, especially. It's a good the situation to the Karnataka.
కమ్ టు ద తెలుగు న్యూస్ దట్ వి కెన్ డిక్లేర్ డిస్కస్ ఇన్ ద బైలింగ్వల్ లాంగ్వేజెస్. ఇండియాకు ఆరు మెడల్స్ తో పారిస్ ఒలింపిక్స్ లో ఇండియా ఆరు పథకాలతో సరిపెట్టుకుంది. శనివారం జరిగిన విమెన్స్ డెబ్బై కేజీ రజనీ ఫ్రీ స్టైల్ లో రితికా కూడా క్వార్టర్ ఫైనల్ వెళ్ళిదిగారు. అగైన్ చెప్తున్నా, ఇండియా ద వర్స్ట్ పర్ఫార్మెన్స్ ఈ ఒలింపిక్స్ లో చేసింది. అన్ని ఒలింపిక్స్ లో కల్లా ఈ ఒలింపిక్స్ లో వర్స్ట్ పర్ఫార్మెన్స్ చేసింది, పార్టిసిపేటెడ్ ఒలింపిక్స్ లో. ఓకే, హైదరాబాద్ లో జోయిటిస్ దేవేంద్ర రెడ్డి టూర్ లో అయితే ఇవన్నీ కంక్లూడ్ అయినాయి. వచ్చే నెల నుంచి కార్యకలాపాలు ప్రారంభం, వందలాది మధ్య నిరుద్యోగులకు ఉద్యోగాలు. ఎస్, అర్హులందరికీ రేషన్ కార్డులు, కేబినెట్ సబ్ కమిటీ సమావేశం లేదా బాతాల పోషటి చేసిన నేను దరిద్ర పనికి 10 సంవత్సరాలు అసలు రేషన్ కార్డ్స్ ఊసే అవుతలేదు. యాక్చువల్ ఏదో కొంతమందికి ఇచ్చి దాదాపు లక్షలాది మందికి రేషన్ కార్డ్ నిలుపుదల చేసిండ్రు. ఏ మేము కంటెస్టెడ్ ఎమ్మెల్యే ఉన్నప్పుడు బస్సులకు వెళ్తే మాకు రేషన్ రాలే రేషన్ రాలే రేషన్ రాలే బాతాల పోషటి ఇదిరా కావాల్సిందే. ఫస్ట్ ఫుడ్ సెక్యూరిటీ వాళ్ళ మనస్టే రాష్ట్ర ప్రజలకి. మళ్ళీ కరోనా కేసులు మళ్ళీ పెరుగుతున్నాయని డబ్ల్యూహెచ్ఓ ఆందోళన వ్యక్తం చేసింది. గత కొన్ని వారాలుగా 84 దేశాల్లో పాజిటివిటీ రేట్ పెరుగుతుందని తెలిపింది. మళ్ళీ కరోనా అంటే చూడాలి, మళ్ళీ డేంజర్ బెల్స్ వీ హావ్ టు సీ. రిజర్వేషన్లు ఎత్తేసే కుట్ర మల్లికార్జున్ కరిగేస్తే నిజంగా మన బీజేపీ మీద అయితే విచ్చుకుపడ్డారు. కేంద్రంలోని ఎన్డీఏ సర్కార్ రిజర్వేషన్లు ఎత్తేసే కుట్ర చేస్తుందని ఏఐసీ చీఫ్ మల్లికార్జున్ ఖర్గే ఆరోపించారు. ఇప్పటికే పబ్లిక్ సెక్టర్ జాబ్స్ ప్రైవేటీకరించిందని అన్ని పబ్లిక్ అన్ని ఆల్మోస్ట్ ఆల్ కేటగిరీస్. స్పీడ్ పోస్ట్ లో హెరోయిన్ అస్సాం టు ఖమ్మం అండ్ న్యూజిలాండ్ కు డ్రగ్స్ కొరియర్. వీటిని అయితే మన తెలంగాణ డ్రగ్స్ అండ్ యాంటీ నార్కోటిక్ బ్యూరో ఇదైతే నిఘాయిస్ కనిపెట్టింది. రియల్లీ కంగ్రాచులేషన్స్, బికాస్ డ్రగ్స్ ఫ్రీ తెలంగాణ మనం ఆల్మోస్ట్ దగ్గరలో ఉన్నాం. పెద్దాపూర్ గురుకులంలో పాములు, జగిత్యాల పెద్దాపూర్ గురుకులంలో పాములు కలకలం. సెబీ చైర్పర్సన్ టార్గెట్ గా హిండెన్బర్గ్ రిపోర్ట్ అదాని కోఆపరేట్ చేసిందని సెబీ చైర్పర్సన్ మీద అయితే అలగేస్తున్నాయి. కమింగ్ టు డ్రగ్స్, యాక్చువల్ గా ఈ డ్రగ్స్ లో ఇప్పుడు నాన్ పోలీస్ పాత్ర నుంచి పోలీస్ వాళ్ళ ప్రమేయం ఎక్కువగా ఉంటుంది ఈ డ్రగ్స్ లో. ఎందుకంటే ఆ స్టామినా ఉన్న డ్రగ్స్ ని అమ్ముకొని దాంట్లో ఏదో పౌడర్ మనం ఫేస్ కేసుకున్న పౌడర్ అవి కలుపుతున్నారని విశ్వసనీయ సమాచారం. ఈ యాంటీ నార్కోటిక్స్ బ్యూరో పోలీస్ వాళ్ళ మీద కూడా ఎంక్వైరీ చేయాలి. ఎస్హెచ్ఓ ఏఎస్సిఐ ఎస్ఐ ఈ డ్రగ్స్ నిజంగా లక్షల కోట్లకు అమ్ముకునే అవకాశం కూడా ఉంది. పైసా ఖర్చు లేకుండా ప్రాజెక్టులో పూడికతీత, ప్రాజెక్టులో పూడికతీత విషయంలో ప్రభుత్వం ఆర్థికంగా లబ్ధి పొందడంతో పాటు ప్రాజెక్టును పునరుద్ధరించే మార్గాలపై దృష్టి పెట్టింది. ఎస్ విల్ సీ ద తెలంగాణ గవర్నమెంట్. వైనాడు బాధితులకు అండగా ఉంటాం కాదు, నువ్వు ఒక 100 కోట్లు 1000 కోట్లు ప్యాకేజ్ ప్రకటించు కేటీకే కేరళకి, ఒక 1000 కోట్లు ప్యాకేజ్ ప్రకటించు వైనాడులో జరిగిన నష్టానికి. ఇది ఘోర విపత్తు, ప్రధాని మోడీ కేరళలో కొండ చీరలు విరిగిన ప్రాంతాన్ని పరిశీలించాం. కేరళ సీఎం విజయంతో కలిసి ఏరియల్ సర్వే, బాధితులకు పరామర్శ, ఓదార్లు మాత్రం ఒక పైసా అయితే లేదు. పునర్నిర్మాణానికి పూర్తి సాయం చేస్తామని ప్రకటన. ఏం చేస్తాం, కేటీఆర్ ను జైల్లో వేస్తాడు, సీఎం రేవంత్ పై నమ్మకం ఉంది బండి సంజయ్. స్కూల్ పై ఇజ్రాయిల్ దాడి, 80 మంది మృతి. బంగ్లాదేశ్ లో మళ్ళీ అల్లర్లు, సీజీ అయితే నిన్న రిజైన్ చేసిందని సమాచారం. యాక్చువల్గా కమింగ్ టు ద ఆంధ్రప్రదేశ్, ప్రజల వద్దకే పాలన, ఫ్రీ హోల్డ్ బంద్, భూ సమస్యలపై 15 నుంచి గ్రామ రెవెన్యూ సదస్సులు. చంద్రబాబు నాయుడు తీసుకున్న ద నిర్ణయం ఎక్స్పెషల్లీ ఇదేం కమ్మ వెంకటరెడ్డి, ఇంత బతుకు బతికి ఇదేంది, అజ్ఞాతంలోని గల్న మాజీ ఎండి జగన్ ను నమ్మి హీన దీన స్థితిలోకి. ఏసీబీకి చిక్కన సీనియర్ అధికారులు, ఆయనకు అన్ని ఇళ్లకు సస్పెన్షన్ ఆర్డర్లు. ఎంత నేరం చేసి దాక్కున్నారు, సస్పెన్షన్ ఉండగా అమరావతి వదిలి వేలా వెళ్లారు. బాతల పోషేది తమ్ముడు వాళ్ళ బామ్మ చూడాలి. మళ్ళీ రేవంత్ తో భేటీ, తెలుగు రాష్ట్రాల సమస్యల పరిష్కారానికి కట్టుబడి ఉన్నాం. ఏపీలో 5 ఏళ్ళు విధ్వంసం జరిగిందని చంద్రబాబు. శనివారం హైదరాబాద్ లోని ఎన్టీఆర్ భవన్ లో కార్యకర్తలు ఇచ్చిన చిత్రంతో ముఖ్యమంత్రి చంద్రబాబు. రోహింగ్యాలపై డ్రోన్ దాడి, 200 మంది మృతి. మయన్మార్ నుంచి పారిపోతున్న వేటు, మృతుల్లో పిల్లలు మహిళలు, కారణం మీరంటే మీరన్నట్టు సైన్యం తిరుగుబాటు దారిలో పరస్పర ఆరోపణలు. చదువు చెట్ట పైన బండలు, జగన్ పాలన బడులకు గ్రహణం. మొత్తం గ్రహణం బడులకు కాదు, విద్యాలయాలకు, విద్యకు, వైద్యకు, అన్నిటికీ గ్రహం పడుకుంది. తూర్పు కన్నులకు ముప్పు, అభివృద్ధి పేరిట ప్రకృతి విధ్వంసం. ఈ నిజంగా
వైనాడ్ లో కూలింది కదా, యాక్చువల్ ల్యాండ్ స్లైడ్స్. ఋషికొండ కూలితే మాత్రం ఫస్ట్ ఇన్ని బాతాల పోషన్ తెచ్చి తయారు చేయలే పెట్టాలి. ఋషికొండ బీచ్ లా మొత్తం కొండలో అది మొత్తం కొన్ని లక్షల కోట్లు పెట్టి ఏంటి ఫామ్ హౌస్ కట్టుకుంది కదా, దాన్ని కడతా కర్మక్కరే వీడే. తూర్పు కనుమల జీవ వైవిధ్యానికి విఘాతం, కొండ చర్యలు జారి పడే ప్రమాదం, మానవ చర్యలతో పర్వత శ్రేణులకు భంగం. ఎస్, కేరళకు అండగా ఉంటాం. నరేంద్ర మోడీ. కమింగ్ టు ద హిందూ, గ్లేషియస్ లేక్స్ పోజ్ ఎ థ్రెట్ ఎస్పెషల్లీ ఎస్ ఎకాలజికల్ ఛాలెంజ్. టీవీ సోమనాథ్ టు బి అపాయింటెడ్ యాజ్ ఎ న్యూ క్యాబినెట్ సెక్రటరీ, కంగ్రాచులేషన్స్. ఫారెన్ ఫార్మర్ ఫారెన్ మినిస్టర్ నాట్ వర్ సింగ్ డైస్ ఎట్ 95. డీప్లీ కండోలెన్స్ ఫ్రమ్ అవర్ సౌత్ ఇండియన్ న్యూస్ అనాలిసిస్. How his team was the perfect foil to Kamala Harris. The US elections is going to conduct in November 2024. We'll see who will win. If the Bangladesh Chief Justice quits Hindu Sikh safety. Yes, the violence again is still erupting in the Bangladesh country. Police voluntary held for the Kolkata doctor's murder. If Bangladesh is not able to rule by their political leaders, let's include in India as per Article 3 and 4 of the Indian Constitution, even by 2 of the Indian Constitution too. We will rule. Two soldiers killed, 4 injured in a gun battle in Jammu Kashmir. Russia to no longer admitting Indians to its military. Yes. Prime Minister visits Kerala, offers all possible aid, but I'm asking that give 1 lakh crore especially, or 50,000 crores to the state of Kerala, so that it will recover, rehabilitation. 93 killed in Israel strike on Gaza school turned shelters especially. Kepal, where are you? You have to reach to Israel, Palestine, you have to settle the issue. SEBI chief, had stake in funds tied to Adani report, especially in Denver research, especially. The Hindenburg research, the leaks has targeted SEBI chief with respect to Adani. The welcome to the Indian men's hockey team arrived to New Delhi on Saturday. India has welcomed with the great flowers. Coming to Tamil Nadu, there are two issues in Tamil Nadu. Narendra Modi ji had visited Wayanad but without single rupee. And 62 people has died in a plane crash in the Brazil. Thanks for watching this news analysis. This is your Dr. K. Rajesh Kumar, High Court Advocate.